아, 지금 여기 엄청 시끄러워가지고 레전드. 목소리가 들어갈지 모르겠습니다. 테이블 번호를 주니까 이렇게 직접 갖다 주셨고, 원래 근데 이거 테이크아웃 해야 되는데 그래야 출시컵 해주는데. 조금만 더 담아달라고. 옮겨달라고. 그럴까? 콜라 옮겨주세요 할까? 콜라 조금. 이만큼 남았는데. 야, 여긴 엄청 통통한데? 너 얼굴 나왔다. 잘라주세요. 고구마, 치즈 고구마예요. 드세요. 아, 이거는 쏟아서 먹으면 안 돼. 근데 이거 소스 없어요? 야, 감자. 그리고 감자 들어있어. 잘 먹. 그 뭐야? 그런 거 같은데. 이게 뭐야? 소스? 이거 원래 소스가 있대? 트위트 보니까 소스 찍어 먹던데? 그럼 소스 추가 주문한 거 아니야? 그런 거 같아. 근데 맛있다고. 진짜 어떤 소스 찍어 먹는데? 그냥 에모더로 한번 해볼게. 마탕 같아. 아무것도 안 찍어 먹을 때? 야, 이거. 새우 먹고 한국 먹는 거. 아, 최유준. 이거는 그거잖아. 텐더 소스. 따로 사서 먹는 건데. 그래서 살까? 야, 소스 살쪄. 야, 소스 살찐 주범이야. 네. 고구마 근데 되게 통통해요. 맛있다. 엄청 통통해. 진짜 마탕 맛. 탄수. 이거 하나, 이렇게 하나 먹어도 되겠는데? 단백질이야. 아. 오늘은 맥스파이시. 맞지? 맥스파이시 상하이버거. 이제 자막에 안 묻히고 먹으면 그만이가 아니고. 깡충함이. 미도 지금 유튜브 라이브 중인데. 핫빵? 핫빵 하래요? 아, 이거 목 막히는 맛인데? 맛은 있다 근데. 근데 비싸다. 얼마요? 콜라까지 3,900원. 얘랑 이렇게? 근데 든든하긴 한 것 같아. 그거 아세요? 저 지금 3일째 햄버거 먹어? 말을 하지. 나 혼자 오게. 괜찮아요. 너랑 안 와도 되는데. 아, 나만 친구 없다? 나만 친구 어제 없다? 뭐 먹었어? 어제 롯데리아. 근데 그제 유차랑? 점심에 그제는? 혼자 저녁에 롯데리아. 롯데리아 팬이야? 쿠폰. 쿠폰 썼어요, 쿠폰. 오. 근데 다 다른 거 먹어가지고 맛있어. 맞아. 햄버거는 맛있어. 근데 어제 2차 와요. 맥도날드는 햄버거가 맛이 없다. 좀 귀여움. 아이고. 근데 이거 원래 테이크아웃 하면 엄청 귀여운 컵에 담아주는데.
포장해 갖고 갈까? 갈 때? 응. 뭐하러? 쓰레기 되는데. 그러니까. 이형 쓰레기는 괜찮아요. 맞아, 이거 포장 하면은 담아두는 그것도 너무 좋아. 순식이 어떻게 다음에 드라이브 스루로 한번 해야지. 알겠습니다. 근데 양이 꽤 많아요. 고구마, 작은 고구마 하나는 다 들어갈 거야. 그치? 하나 정도 크기는 돼. 생각보다 고구마 자체의 당도보다 이 코팅을 되게 달게 한 것 같아. 그러면 창피하니까 이만 카메라를 끄겠습니다.